is being explained, please practice. Next follow-up class, you should come with questions. Why is that? How is that? And things like that. Fine? Yeah. What is XML? What is XML? Extensible Markup Language. And what is SOAP? పేరు బాగుందని వాడితే ఎట్లా? సింపుల్ ఆబ్జెక్ట్ యాక్సెస్ ప్రోటోకాల్. వాట్ ఈస్ సోప్? సోప్ ఇస్ బ్లాంక్ ఎక్స్ఎంఎల్. ఏమంటారు? సోప్ ఈజ్ ఏ స్టాండర్డ్ ఆఫ్ ఎక్స్ఎంఎల్. క్లియర్? వాట్ ఈస్ రెస్ట్? ఎక్స్ఎంఎల్ అండ్ జేసన్ స్టాండర్డ్. Rest is XML and JSON standard. Simple. One line statement. So let's see. So we are working on XML now. So first step, go to Automation Anywhere client. See the command. So juice pundama command in time. So XML. So in last activity, byte on the data ni soap rest services ni mana local system fetches kunama. Have you attended? Soap and rest, you? Okay. Those who did not attend, see here in the drive, please go through this video. Actually, I'm trying to get the video. Is that? Okay. I shared it on Google Drive. Last two classes, they control for me, the last soap and rest, recorded classes. I was checking the same in that video. In fact, on soap and rest, we did many videos. So, the actual Gadin Klondi. దీంట్లో ఉంది. ఓకే, ఐ విల్ మేక్ ఏ కాపీ. యా సో ఐఎమ్ యాడింగ్ ఇట్ హియర్. Yeah, only four videos. I am consolidating it, clubbing it like that. Just for reference, in the future, if you have something to do, I know. So it should be here. So this video will explain you how to get data from a third party application. After you get the data, you have to process the data, right? Now you have XML. Or quickly we'll do what is that. Fast forward, let's say I have soap jedama rest jedama road jedama. I have this, so I want to iterate. ఎట్లాగో ఎక్స్ఎంఎల్ కూడా అవసరమే కదా మనకి ఇప్పుడు. సో విల్ గెట్ దాట్. సో ఇప్పుడు ఏంటి రిక్వైర్మెంట్? ఫస్ట్ మాన్యువల్ వేలో అర్థం చేసుకోవాలి అసలు ఏంటి రిక్వైర్మెంట్ అని. సో ఐ జస్ట్ పేస్టెడ్ హియర్. దిస్ ఇస్ ద కస్టమర్ డీటెయిల్స్ ఆఫ్ ఆల్ ద థామస్ బేయర్ గ్రూప్. సో వెన్ ఐ గెట్ ఇన్ టు డీటెయిల్, సో ఐ విల్ గెట్ ద ఇండిపెండెంట్ కస్టమర్ డీటెయిల్. సో నౌ ఐ వాంట్ దిస్ డేటా ఇన్ ఆటోమేషన్ ఎనీవేర్. So that is my requirement. Okay. So I need a mechanism to talk to this particular service. It was very easy. Like I just copy this particular link. So it is related to REST. I will try to find if I have a direct command on REST.
I do have a direct command on REST. So when I click it, so I have the option here. So I will ask you to send the request. Once I get the request, I can actually see the response, which is matching my website result. So this is how I call the service. Once I call this service, now this dynamic result has to be captured somewhere and use it for further processing. So here, what I will do is, I will go and assign it to a clipboard, the system variable, so that it will copy all this information. And I'll just say, okay. But I see that there are many customers there, not one. Okay. So for many customers, what you will do, you will use. So use counter, because after inspecting this, you came to that decision. You will not use counter everywhere. Based on your requirement, you see this iteration. 1, 2, 3, 4. So that is why you are using counter as your variable. If it is not counter, if this number is random, then you have to create what? First, you have to study this particular XML and retrieve these values, save it to a document, and then function on the independent URL. For instance, we'll see. ఇప్పుడు దీంట్లో అయితే 49 వరకు రెగ్యులర్ గా ఉన్నాయి నెంబర్స్, ప్రాబ్లం ఏం లేదు. సమ్ టైమ్స్ యువర్ డేటా మైట్ నాట్ బి లైక్ దట్. ఫర్ ఇన్స్టెన్స్ దిస్ ఎగ్జాంపుల్ ఇన్వాయిస్, ఇది కూడా సేమ్ ఉంది, ఐటమ్ సార్. ఇక్కడ డేటా చూడండి ఎట్లా ఉంది, ఇక్కడ డేటా వేరేగా ఉంది. ఐటమ్ జీరోకి యూ హ్యావ్ హౌ మెనీ నోట్స్, యూ హ్యావ్ దీస్ మెనీ నోట్స్. సో ఆల్వేస్ యూ విల్ నాట్ హ్యావ్ ద సేమ్ ప్యాటర్న్. సో బేస్డ్ ఆన్ ద ఆటోమేషన్ రిక్వైర్మెంట్ యూ విల్ క్రియేట్ యువర్ లాజిక్. ఆల్వేస్ 1, 2, 3, 4 ఉండదు. I have product lo anukunta a step up undi. So for every question you will have an answer. Somewhere I have seen in this service itself wherein the last two numbers were jumped. Okay. So now let us understand how to process this XML. We have this XML, response undi, request undi. So inside the body, I'll just take the customer one. Product anukondi. So ikkada options chusukovali meeru. So always it will not be the get method. I have initial classes, I have explained get, put, post, delete methods. So the document which gives you the REST service will tell you what is this service about, how to make a request about it. Is it get, post, put, delete? Okay. Hope there is no confusion here. And sometimes you must pass parameters to invoke the service. So you need to pass parameters to this particular service so that it will respond. It is just a simple example. And you might also have authorization to access this URL. Time ఉన్నప్పుడు layer 7 అని ఉంటుంది, అది చదవండి. CA ప్రోడక్ట్ ఉంది, ఇది దేనికి అని చదవండి. ఇది టైం ఉన్నప్పుడు చదవాలి. ఇప్పుడు ఇది ఎందుకు అంటే, ఇన్ షార్ట్ ఫార్మ్ ఐ విల్ టెల్ యూ. Most of your data, organization data is getting published like this as public URLs. These are public URLs, right, over domain. Anybody can see, anybody can access. So layer 7 is a methodology wherein you are actually protecting these URLs for certain specific IPs or users by creating authentication and authorization. Is it clear? So not everybody can access this if they implement layer 7 on their server side.
clear? But read about it. So once we get the data, so what we need to do is we have to consume this data in our local variable called clipboard and save. And we have seen the example of log to file. Log to file, whatever response you get from the system, you can save it as a file of your own extension. .xml ga, .text ga save chesukochu. Arthamaindandi? So ikkada message box ane kottaga vaadadam. Adi vaadam ga chaala saarlu. So message box em chestadi? It is not but nothing but mana general purpose activity lo pai itla pop up message vastadu chudandi. Alert. JavaScript lo kala untadi, modal windows untai. Itla pai oka message vastadu chudandi. So we use this. So since we have saved it in clipboard, we'll call that variable here and just say save. This is how I call an external web service. REST service. వచ్చేసింది సేవ్ చేసాం రన్ చేసాం రన్ చేయగానే మనకి ఇక్కడనే అలర్ట్ విండోలో మన XML చూపడుతుంది. సే ఇదే కదా మనం వర్క్ చేసుకునేటప్పుడు ఇన్స్టెంట్ ఇన్స్టెంట్ గా చూసుకోవాలంటే మెసేజ్ బాక్స్ వాడుకున్నాం సేవ్ చేయడం అన్నీ. ఫాలోయింగ్? సో ఇప్పుడు మన యాక్షన్స్ అన్ని దొరకాలి ఇక్కడ మన కమాండ్స్ లో. దిస్ ఇస్ వైర్ వీ హావ్ టు హౌ డు వీ డిసైడ్ విచ్ కమాండ్ వీ వాంట్ బేస్డ్ ఆన్ అవర్ ఆటోమేషన్ రిక్వైర్మెంట్ ఇట్స్. సో లైక్ దిస్ నౌ లెట్ అస్ గో టు ద XML ఇట్స్ అండ్ అండర్స్టాండ్ డిఫరెంట్ ఆస్పెక్ట్స్ ఆఫ్ దిస్ XML command. All clear till here? What? Yeah. Nobody is talking. Any questions? Online guys, any question? Till here? Okay, I'll take it forward from here. There is something before we venture into XML, there is something called session name. Please pay attention. Session name. In our automation journey, we will be talking to multiple types of application like XML, database, or you might be parallelly working with two databases at same time, parallelly working with two XML or Excel files at same time. So how do you tell automation anywhere to distinguish whether you are talking to that XML or this XML? How do you tell it? We tell it by session name. So it is a good practice that whenever you start a command in automation, dedicate it with that particular session. As human, you don't really think that is required because easily you distinguish from one Excel file to the other Excel file. Okay. So here in automation, you are doing the same activity by writing session names. It is an activity wherein you are telling that as I am working with this XML, XML 1. Okay. Hello. Sir. Yeah, yeah, I know. I am in a class, sir. I will call you by 10 o'clock. Yeah. So that's how it is. Now, you understand what is start XML session? Start XML session in the sense you are targeting a file, saying that I am working with that particular file as of now. End XML session. I have completed my work with that particular XML. Insert node. How many of you understand what is a node? Let me pull up a sample XML. Let me do this itself. So this is coming from web. So what is a node here? Chapala. Node ante? Gattiga. ఇప్పుడు ఎక్కడి నుంచి దీంట్లో శ్రీధర్ ఒక నోడ్ చెప్పండి దీంట్లో. రెండు మూడు సార్లు అడగాలనా? ఏదన్నా తీసుకోవచ్చు. ఐడిని కూడా నోడ్ అనొచ్చు. ఓకే,
దీన్ని నేమ్ స్పేస్ అంటాం. ఓకే, పైన డిక్లరేషన్ ఉంది కదా, దాన్ని నేమ్ స్పేస్ అంటాం. ఎక్స్ఎంఎల్ రిలేటెడ్ స్టాండర్డ్ ఇక్కడ రాసుకుంటాం అన్నమాట. అర్థమైందండి? దిస్ ఈస్ గివింగ్ మోర్ ఇన్ఫర్మేషన్ అబౌట్ ద ట్యాగ్. ఓకే, దిస్ ఈస్ గివింగ్ మోర్ ఇన్ఫర్మేషన్ అబౌట్ ద ట్యాగ్. ఆర్ ఐ విల్ పుల్ ద ప్రాపర్ ఎక్స్ఎంఎల్ ఇట్సెల్ఫ్, దెన్ యూ విల్ అండర్స్టాండ్ ఫ్రమ్ W3 స్కూల్స్. ఓకే, సమ్ సిడి క్యాటలాగ్ ఎగ్జాంపుల్ తీసుకుందాం. సాంపుల్ ఎక్స్ఎంఎల్ ఉంది ఇక్కడ. ఓకే అండి, సో ఈ సిడి క్యాటలాగ్ ఎగ్జాంపుల్, ఇఫ్ యూ సే కంట్రోల్ యూ, ఇక్కడ మీకు ఎక్స్ఎంఎల్ వర్షన్ కనపడుతుందా? కాకపోతే రన్ టైమ్ పార్స్ చేసినప్పుడు ఆ ట్యాగ్ కనపడట్లేదు. ఎక్స్ఎంఎల్ వ్యాలిడ్ ఎక్స్ఎంఎల్ అయితే యూ విల్ సీ ఇట్ లైక్ దిస్. సి, యూ హ్యావ్ ఎ క్యాటలాగ్. ఇన్సైడ్ ఎ క్యాటలాగ్ యూ హ్యావ్ మెనీ సిడీస్. సో ఎనీ ఓపెనింగ్ ట్యాగ్, ఓపెన్ ట్యాగ్ అంటే లెఫ్ట్ యారో మధ్యలో టైటిల్ అని రాశారు, మళ్ళీ రైట్ యారో దాని మధ్యలో ఏదో పేరు రాశారు, మళ్ళీ యూ హ్యావ్ క్లోజ్ ద ట్యాగ్ విత్ బ్యాక్ స్లాష్. సో ఫ్రమ్ హియర్ టు హియర్ ఇట్ ఈస్ కాల్డ్ వన్ నోడ్. ఓకే, దిస్ ఈజ్ ఆల్సో కాల్డ్ ఎ నోడ్. క్యాటలాగ్ ఇక్కడ స్టార్ట్ అయింది, ఇక్కడ కింద ఎక్కడో ఎండ్ అయింది. వి కాల్ దిస్ యాజ్ క్యాటలాగ్ నోడ్. క్లియరా? అంటే క్యాటలాగ్ నోడ్ క్లోజ్ చేసే ముందు దిస్ గాయ్ హాజ్ ఓపెన్ వన్ మోర్ సిడి నోడ్ విచ్ హీ హాజ్ క్లోజ్ హియర్ ఫర్ దోస్ హూ డోంట్ అండర్స్టాండ్ ఎక్స్ఎంఎల్. అండ్ ఇన్సైడ్ సిడి అగైన్ హీ హాజ్ ఓపెన్ టైటిల్, ఆర్టిస్ట్, కంట్రీ, కంపెనీ అండ్ వాట్ ఎవర్. రైట్? సో డూ యూ సీ పేరెంట్ చైల్డ్ రిలేషన్షిప్ హియర్? కెన్ ఐ ఆస్క్ వాట్ ఈస్ ద పేరెంట్ ఆఫ్ కంపెనీ? కంపెనీ. సిడి, సింపుల్. వాట్ ఈస్ ద పేరెంట్ ఆఫ్ సిడి? క్యాటలాగ్. సో ఈ లాంగ్వేజ్ మాట్లాడుకుంటారు ఎక్స్ఎంఎల్. సో ఐ విల్ సే క్యాటలాగ్ చైల్డ్ ఈజ్ సిడి, క్యాటలాగ్స్ డిసెండెంట్ మనోడు. డిసెండెంట్ అంటే మన అంటుంటారు హైరార్కీ, డిసెండెంట్ ఈజ్ టైటిల్. ఎనీ కన్ఫ్యూజన్ హియర్? నో కన్ఫ్యూజన్, రైట్? సో వీ కెన్ సే కంట్రీ. కంట్రీ ఈజ్ కంట్రీ. టెల్ మీ ద కంట్రీస్ పేరెంట్ అంటే ఇమీడియట్లీ యూ షుడ్ సే సిడి. లైక్ హౌ మెనీ సిడీస్ ఆర్ దేర్ విత్ ద సేమ్ ట్యాగ్స్? దేర్ ఆర్ మెనీ. అర్థమైందండి? సో ఇట్స్ అ ఫార్మ్ ఆఫ్ డేటా రిప్రజెంటేషన్. నౌ వీ నీడ్ సంథింగ్, బికాస్ ఇన్ ఆటోమేషన్ ఎనీవేర్ వాట్ వీఆర్ సీయింగ్, వీఆర్ డౌన్లోడింగ్ దిస్ టైప్ ఆఫ్ ఎక్స్ఎంఎల్ ఫ్రమ్ ఎ థర్డ్ పార్టీ సర్వీస్. నౌ వీ నీడ్ దిస్ డేటా. నాకు ఇంట్రెస్ట్ ఏంటి? నాకు ఈ టైప్ ఆఫ్ డేటా కావాలి. నాకు ప్రైజ్ ఎంత? ఫస్ట్ సిడి ప్రైజ్ ఎంత కావాలి? ఇది హ్యూమన్ రీడబుల్ ఫార్మాట్ లో లేదు కదా. మామూలుగా టెక్నికల్ గా రాని వాళ్ళకి ఎట్లా ఇట్లా చెప్తే అర్థమవుతుంది. ఎంపరర్ బర్లీ స్క్వీ, ఆర్టిస్ట్ బాబ్ డైలన్, ఫ్రమ్ కంట్రీ యుఎస్ఏ. ఓకే, ఫ్రమ్ కంపెనీ కంట్రీ యుఎస్ఏ అండ్ కంపెనీ కొలంబియా. దిస్ బుక్ దిస్ సిడి కాస్ట్ $0190 అండ్ ఇట్ వాస్ పబ్లిష్డ్ ఇన్ 1985 అని ఒక పారాగ్రాఫ్ చెప్తే వాడికి అర్థమవుతుంది. ఇట్లా ట్యాగ్లో ఇస్తే నాట్ మెనీ, నాట్ ఆల్ పీపుల్ విల్ బీ ఏబుల్ టు అండర్స్టాండ్. సో వీ షుడ్ బి ఏబుల్ టు టాక్ టు దిస్ పర్టికులర్ ఎక్స్ఎంఎల్ నోట్స్ యూజింగ్ ఎక్స్పాత్. ఎక్స్పాత్ అనే ఎక్స్ప్రెషన్ లాంగ్వేజ్లో వీ హ్యావ్ ఆల్ ద కమాండ్స్ వెర్ ఇన్ వీ కెన్ కమ్ టు ఎ స్పెసిఫిక్ నోడ్ అండ్ ఎక్స్ట్రాక్ట్ ద డీటెయిల్ బిట్వీన్ ద నోడ్. ఓకే, సో లెట్ మీ సేవ్ దిస్. Sorry. ఇదే కాదు, ఏదన్నా తీసుకోవచ్చు మీరు ఎగ్జాంపుల్. డెస్క్టాప్ మీద సాంపుల్, ఆల్వేస్ సేవ్ ఇట్ విత్ .xml. So save this. So you see that XML is shown by this particular icon. So see here. So when you open with a browser,
కానీ కొంచెం జాగ్రత్త అండి, ఇది ఏంటంటే దీంట్లో ట్యాగ్స్ ఏమైనా మిస్ అయిపోయా అంటే ఇట్స్ వెరీ డిఫికల్ట్ టు డీబగ్. సో యూ షుడ్ బి ఏబుల్ టు సీ యువర్ ఎక్స్ఎంఎల్ ఇన్ దిస్ ఫ్యాషన్. విల్ జస్ట్ కమ్ నౌ. సేవ్ కాలే వాట్ ఈస్ ద ప్రాబ్లమ్ యూ టెల్? నై నై, ఇట్ ఈస్ అ వ్యాలిడ్ ఎక్స్ఎంఎల్. కాకపోతే ఎక్స్ఎంఎల్ కి ఇట్ డజంట్ వ్యాలిడేట్ ఇట్. నో ఇట్ విల్ కమ్స్. దీస్ ఆర్ స్మాల్ థింగ్స్ విచ్ వీ డోంట్ నో. నథింగ్ టు వరీ. గట్ అంటే ఒక స్పేస్ ఎక్కువ ఉంటే రావట్లా అంటే అది వ్యాలిడ్ ఎక్స్ఎంఎల్ గా తీసుకోవట్లా. సో ఆటోమేషన్ ఎనీవేర్ లో ఫస్ట్ మనం దాని మీదకి పోయే ముందు టెస్ట్ ఏం చేయాలి, వెదర్ అది వ్యాలిడా కాదా అని. సో ఇక్కడ ఉంది చూడండి కమాండ్ వ్యాలిడేట్ ఎక్స్ఎంఎల్ డాక్యుమెంట్. అంటే ఎక్స్ట్రా స్పేసెస్ ఉన్నా ఏమన్నా ప్రాబ్లమ్స్ ఉంటే ఇట్ విల్ త్రో అన్ ఎర్రర్ సెయింగ్ ఇట్ ఈస్ నాట్ అ వ్యాలిడ్ ఎక్స్ఎంఎల్ డాక్యుమెంట్. ఎక్స్ఎంఎల్ డాక్యుమెంట్ వ్యాలిడ్ కానప్పుడు వి విల్ హ్యావ్ టు మేక్ ఇట్ అ వ్యాలిడ్ డాక్యుమెంట్ టు గెట్ ద వాల్యూస్. సో దానికి ఇప్పుడు సపోజ్ రన్ టైంలో మీకు అట్లాంటి స్పేస్లు వచ్చినాయి అనుకోండి, నేను ఇప్పుడు చేసింది ఏంటి కంట్రోల్ఏ కంట్రోల్ సీయే కదా, స్పేస్లు వచ్చినట్టు అప్పుడు ఎక్కడ హ్యాండిల్ చేస్తారు, ఏ కమాండ్ వాడతారు? అప్పుడు అది రావచ్చు కదా, బయట నుంచి వచ్చే డేటా వాడు ఇచ్చింది కరెక్టే ఉండొచ్చు, మనం ప్రాసెస్ చేసింది కరెక్ట్ ఉండకపోవచ్చు. ఇట్ మైట్ నాట్ బి వ్యాలిడ్. ఇన్ సచ్ కేస్ వాట్ వీ విల్ డూ? ఓకే, దిస్ ఈస్ ఓన్లీ టు చెక్ వెదర్ ఇట్ ఈస్ వ్యాలిడ్ ఆర్ నాట్, బట్ యూ నీడ్ టు కరెక్ట్ ద డేటా, రైట్? సో ఇన్ దాట్ కేస్ వాట్ యూ విల్ డూ, విచ్ వన్ యూ విల్ యూస్, విచ్ కమాండ్ యూ విల్ యూస్? విల్ యూస్ సంథింగ్ కాల్డ్ స్ట్రింగ్ ఆపరేషన్స్. స్ట్రింగ్ ఆపరేషన్స్ డేటా మీద వచ్చిన రన్ టైమ్ డేటా మీద ఏమన్నా మ్యానిపులేషన్ చేయాలన్నా, స్పేసులు తీసేయాలన్నా, రెండు టెక్స్ట్లను కలపాలన్నా, ఒక స్ట్రింగ్ ని సెర్చ్ చేయాలన్నా, నిన్న వాడారు కదా, నిన్న చేయాలన్నా వి విల్ యూస్ స్ట్రింగ్. సో ఎస్టర్డే వి డిడ్ అ వెరీ గుడ్ సెషన్ యాక్చువల్లీ. సో వీ కెన్ గివ్ ద సోర్స్ స్ట్రింగ్. ఆ వచ్చిన సోర్స్ స్ట్రింగ్ ని వేరియబుల్ కి అసైన్ చేయొచ్చు కదా, ఆ వేరియబుల్ మనకి ఎఫ్ టూలో దొరుకుతుంది కదా, దాన్ని ఇక్కడ కాపీ చేసి మన కండిషన్స్ పాస్ చేస్తాం. అంటే డాక్యుమెంట్ ని ప్రిపేర్ చేయడం కూడా మనకు బాధ్యత. ఇప్పుడు మీ మర్జ్ లో మీరు మొన్న అన్నారు కదా ర్యాండమ్ గా ఉన్నాయి వాల్యూస్, అంటే డేటా ఒక రకంగా రావట్లా, అండ్ యు ఆర్ నాట్ ఇన్ ఎ పొజిషన్ టు డిక్టేట్ ద అదర్ పర్సన్ దట్ యు ప్లీజ్ సెండ్ మీ దిస్ ఫార్మాట్ ఆఫ్ డేటా. సో వాట్ ఎవర్ కమ్స్ ఇన్ వీ హ్యావ్ టు మ్యానిపులేట్ ఇట్ అండ్ ఆటోమేట్ ఇట్. సో దిస్ ఈస్ కాల్డ్ అటెండెడ్ ఆటోమేషన్. ఏంటండి ఇది? అటెండెడ్ ఆటోమేషన్ వేర్ ఇన్ ఏ కాంపోనెంట్ ఆఫ్ హ్యూమన్ ఇన్వాల్వ్మెంట్ ఈస్ రిక్వైర్డ్ టు కంప్లీట్ ద ఆటోమేషన్ ప్రాసెస్. ఒక చెక్, ఏ క్వాలిటీ చెక్ బై హ్యూమన్ ఈస్ రిక్వైర్డ్. ఇస్ ఇట్ క్లియర్? సో యూ హ్యావ్ ఆల్ దిస్ ఆపరేషన్స్ ఆన్ స్ట్రింగ్ ఆపరేషన్స్. సో లెట్ అస్ గో బ్యాక్ టు ద ఎక్స్ఎంఎల్. ఓన్లీ ఆర్ యూ క్లియర్ వాట్ ఈస్ వాట్ అని? సో ఐ కాపీడ్ దిస్ టు అ నోట్ ప్యాడ్ అండ్ ఐ విల్ లెట్ అస్ లెర్న్ ద ఎక్స్పాత్ ఎక్స్ప్రెషన్. ఓపెన్ విత్ నోట్ ప్యాడ్. ఐ వుడ్ రికమెండ్ యూజ్ సమ్ ఎడిట్ ప్లస్ కైండ్ ఆఫ్ టూల్. ఎడిట్ ప్లస్ అన్న లేకపోతే నోట్ ప్లా నోట్ ప్యాడ్ ప్లస్ ప్లస్ అన్న టూల్ డౌన్లోడ్ చేసుకోండి. ఐ ఫర్గాట్ టు టెల్ యూ. సో ఎక్స్పాత్ విల్ హెల్ప్ అస్ టు నావిగేట్ త్రూ డిఫరెంట్ నోడ్స్ ఆఫ్ ఎక్స్ఎంఎల్. ఫర్ ఇన్స్టెన్స్ ఐ హ్యావ్ ఏ యూస్ కేస్. సపోజ్ నాకు క్యాటలాగ్ నుంచి రెఫర్, ఇప్పుడు ఫస్ట్ లైన్ ఈజ్ ఇగ్నోర్డ్. ఓకే, ఇదేంటి? దీన్ని నేమ్ స్పేస్ అంటారండి. దీన్ని ఏమంటారు? నేమ్ స్పేస్. నేమ్ స్పేస్ ఆఫ్ దిస్ ఎక్స్ఎంఎల్. టు ఎలాబరేట్ ఆన్ దట్, ఇట్ ఈస్ టెలింగ్ వాట్ ఈస్ ద టైప్ ఆఫ్ కాంటెంట్ విచ్ ఈస్ బీంగ్ పబ్లిష్డ్ ఇన్సైడ్ ద ఎక్స్ఎంఎల్. UTF-8 అని ఉంది కదా, ఇట్ ఈస్ టెలింగ్ ద టైప్ ఆఫ్ లాంగ్వేజ్. ఇంగ్లీష్ అని హిందీలో కూడా ఉండొచ్చు కదా, ఇంగ్లీష్లో ఫ్రాన్స్లో దుబాయ్ లాంగ్వేజ్ అది ఉర్దూలో ఉండొచ్చు కదా. సో ఇది ఎన్కోడింగ్, యూ హ్యావ్ టు టెల్ ద మెషిన్ లైక్ విచ్ లాంగ్వేజ్ ఆర్ యూ యూజింగ్ హియర్ అండ్ విచ్ స్టాండర్డ్ ఆఫ్ ఎక్స్ఎంఎల్ ఈస్ దిస్ డాక్యుమెంట్ టాకింగ్ అబౌట్.
Fine. So whichever system is parsing, parsing ante? So you are giving a meaningful UI to the raw content. Danni parsing antaru. Not understanding. పార్సింగ్ ఇప్పుడు ఇదే డేటా నాకు ఒక టేబుల్లో కావాలనుకోండి, అక్కడైతే చదువుకోగలను, కాలమ్ నేమ్స్ ఉంటాయి కాబట్టి. సో ఈ డేటాని ఆ టేబుల్లో వేసే ప్రాసెస్ని పార్సింగ్ అంటాం. అంటే చదివి దీన్ని వేరే టార్గెట్ సిస్టంలో విత్ గ్రాఫికల్ యూజర్ ఇంటర్ఫేస్ వేస్తున్నాం, దాన్ని పార్సింగ్ అంటాం. ఓకే, దట్ ప్రాసెస్ ఈస్ కాల్డ్ పార్సింగ్. సో లెట్ స్టార్ట్ విత్ ఎక్స్పార్ట్. సో ఫస్ట్ క్యాటలాగ్ ఇక్కడ నుంచి స్టార్ట్ అవుతుంది మన జర్నీ. క్యాటలాగ్ నుంచి క్యాటలాగ్ నుంచి సిడీకి రావాలనుకోండి, వి డూ లైక్ దిస్. దీస్ ఆర్ హైలీ కేస్ సెన్సిటివ్. జనార్దన్ క్లాస్ ఉందని చెప్పండి, ఇదే ఇదే బ్యాచ్. కేస్ సెన్సిటివ్ అంటే ఇక్కడ క్యాటలాగ్ అంటే ఇక్కడ కూడా నేను క్యాటలాగ్ అనే వాడాలి. ఓకే, సో ఇట్లా బ్యాక్ స్టెప్ క్యాటలాగ్ అంటే నేను ఇప్పుడు ఇక్కడికి వచ్చినట్టు, ఈ ఈ పర్టికులర్ నోడ్కి వచ్చినట్టు. కర్సర్ చూడండి, కనపడుతుంది. ఇప్పుడు సిడీకి వచ్చి సిడీ లోపలికి పోవాలనుకోండి, సింపుల్ ఇది. బ్యాక్ స్లాష్ సిడీ అంటే ఆ సిడీ నుంచి లోపలికి వచ్చినాం. మళ్ళా ఇప్పుడు ప్రైజ్ పోవాలంటే మళ్ళీ ఏం చేయాలి? బ్యాక్ స్లాష్ ప్రైస్. అర్థమైందండి? Is it clear? How I am referencing this particular component price ante ippudu ikkadiki vachi aginam annadu. Ante ippudu cheppedante imagine a situation you are only having one CD in the document, XML document. But there are many CDs in this XML document. We need a reference mechanism to tell whether I am going to this price or this price or this price. We call it as indexing. Indexing antam. ఇండెక్సింగ్, ఇండెక్సింగ్ అంటే మన జనరల్ సెట్ థియరీ ఉంది కదా, సెట్ థియరీలో మన సెట్స్లో రాసుకుంటాం చూడండి, ఇలాగ ఎక్స్ ఈజ్ ఈక్వల్ టు ఐమ్ ఓపెనింగ్ ఏ ఫ్లవర్ బ్రాకెట్ అండ్ సేయింగ్ 1, 5. ఇట్లా ఉంది. ఎక్స్ అనే వేరియబుల్లో ఐఎమ్ స్టోరింగ్ సమ్ 5 వాల్యూస్. Index is nothing but the position of that particular element anta. What is the position of this element? 1 2 3 4 5 5 position lo undi kaakapothe programming lo indexing anedi zero tho start avutundi. Okay, we have a reason for that. But what is the index of 7 ante? It is 2. As simple as that. If the length of catalog is 10, then the last element index would be what? 9. What is dot length? Dot length is used to count the number of elements within. The basics. Programming background nunchi vachina valiki bore kodutundi. Very, very elementary kind of stuff. You understood this? So, how to tell to come to 1, 2, 3. ఈ పర్టికులర్ ప్రైజ్ కావాలి మనకి. ఆడికి రావాలంటే ఎట్లా చేయాలో చూడండి. క్యాటలాగ్ లోపల సిడీ ఉంది. ఏ సిడీ? మూడో సిడీ. మూడో సిడీ అంటే ఇండెక్స్ ఎంత? 2. సో అక్కడికి పోవాలి. ఇప్పుడు దానికి అర్థమవుతుంది అన్నట్టు. మాట్లాడుకునే పద్ధతి ఇది. క్లియరా? ఇప్పుడు నాకు చెప్తారా, ఇప్పుడు నాకు ఫోర్త్ ట్యాగ్లో కంట్రీ కావాలి. చెప్పండి ఎట్లా రాయాలి? ఎక్స్పాత్ ఎట్లా రాయాలి మొత్తం చెప్పండి ఫస్ట్ నుంచి. ఇక్కడ అబ్జల్యూటు రిలేటివ్ అని రెండు రకాల ఎక్స్పాత్ ఎక్స్ప్రెషన్స్ ఉంటాయి. అది ఇదైపోయినాక చెప్తా. ఇప్పుడు నాకు ఎక్కడికి వెళ్ళాలంటే 4 సిడీలో కంట్రీ పేరు చెప్పండి. చెప్పండి మురళి, 4 సిడీలో కంట్రీ పేరు కావాలి. ఎట్లా రాయాలి నేను ఎక్స్పాత్? ఫోర్త్ సిడీ రెఫర్ చేయాలి ఫస్ట్. ఫోర్త్ సిడీ రెఫర్ చేయాలంటే సిడీ బ్రాకెట్, ఇది మర్చిపోద్దు, స్క్వేర్ బ్రాకెట్స్.
నంబర్ త్రీ యా నంబర్ త్రీ తర్వాత ఓ సారీ బ్యాక్ స్లాష్ కంట్రీ స్పెల్లింగ్ మిస్టేక్ ఉండకూడదు ప్లీజ్ ఎన్ష్యూర్ దేర్ ఇస్ నో స్పెల్లింగ్ మిస్టేక్ నౌ వీఆర్ వెరీ క్లియర్ అబౌట్ వాట్ ఈస్ నోడ్ అంటే ఏంటి క్లియర్ గా ఉంది కదా వాట్ ఈస్ నోడ్ అని వీఆర్ క్లియర్ వెరీ క్లియర్ అబౌట్ ట్రావెర్సింగ్ కిందకు రావడానికి వీఆర్ ఏబుల్ టు రెఫర్ ఈచ్ అండ్ ఎవ్రీథింగ్ లైక్ ఇఫ్ యూ ఐ వాంట్ ఓన్లీ దిస్ బనీ టైర్ ఐ కెన్ రెఫరెన్స్ దట్ సో ఎక్స్పాత్ ఈస్ యూస్ ఫర్ దిస్ బేసికల్ టు ట్రావెర్స్ ద ఎక్స్ఎంఎల్ డాక్యుమెంట్ ఇట్ హ్యాస్ గ్రేట్ అప్లికబిలిటీ ఇట్ హ్యాస్ గ్రేట్ అప్లికబిలిటీ నిన్న చేసిన ఎక్సర్సైజ్ లో కూడా నిన్న ఏం చేసాం ఎక్సర్సైజ్ డౌన్లోడ్ చేసామన్నాం తర్వాత వాట్ వాజ్ ద నెక్స్ట్ క్వశ్చన్ క్యాన్ వీ ఆటోమేట్ ద సెర్చ్ ప్రాసెస్ ఆల్సో అంటే యూ జస్ట్ హ్యావ్ ద కీవర్డ్ ఐ వాంట్ డాట్ ఏటీఎంఎక్స్ ఎగ్జాంపుల్స్ సో యువర్ బాట్ షుడ్ విజిట్ గూగుల్ సెర్చ్ ఫర్ దాట్ అండ్ ఎక్స్ట్రాక్ట్ ద రిలేటివ్ లింక్ అండ్ దెన్ డూ ద ఆటోమేషన్ ఓకే ఇన్ దాట్ కేస్ వీ హావ్ సీన్ దట్ యు ఆర్ రీడింగ్ ద సోర్స్ ఆఫ్ దట్ పర్టిక్యులర్ డాక్యుమెంట్ విచ్ ఈస్ హెచ్టిఎంఎల్ విచ్ ఈస్ హెచ్టిఎంఎల్ ఇఫ్ యూ క్లోజ్లీ అబ్జర్వ్ దిస్ డాక్యుమెంట్ ఇట్ ఈస్ ఆల్సో ఎ ట్యాగ్ ఓపెన్డ్ అండ్ ఎ ట్యాగ్ క్లోజ్డ్ ఎ టైప్ ఆఫ్ ఎక్స్ఎంఎల్ స్టాండర్డ్ బట్ దిస్ ఈస్ నాట్ కాల్డ్ ఎక్స్ఎంఎల్ దిస్ ఈస్ కాల్డ్ హెచ్టిఎంఎల్ కానీ ఇక్కడ కూడా ఒక ట్యాగ్ ఓపెన్ అవుతుంది ఒక ట్యాగ్ క్లోజ్ అవుతుంది అర్థమవుతుందా సార్ సో ఇట్లాంటప్పుడు ఎక్స్పాత్ ఇస్ అ వెరీ పవర్ఫుల్ టూల్ టు రెఫరెన్స్ ఇండివిజువల్ ట్యాగ్స్ మనం నిన్న ఎట్లా దొరకబట్టుకున్నాం మన కీవర్డ్ని వి అసైన్డ్ ఇట్ టు అ స్ట్రింగ్ యూజ్డ్ స్ట్రింగ్ ఆపరేషన్స్ టు గెట్ దట్ పర్టికులర్ వాల్యూ అండ్ వి ఎక్స్ట్రాక్టెడ్ దట్ యూఆర్ఎల్ సో ఎక్స్ట్రాక్టెడ్ దట్ యూఆర్ఎల్ అంటే మీనింగ్ ఏంటి అంటే యూఆర్ రెఫరెన్సింగ్ దట్ పర్టికులర్ ట్యాగ్ how you are referencing that particular tag by XPath. So XPath vaste, we can read XML documents, we can read HTML documents, which will give you additional required knowledge to traverse these documents. Hope I am clear till now. In the previous exam, yeah. If at all you want all the prizes, How would we do? In automation anywhere or in general? We have to loop it. See, we wrote the XPath statement, na? Ippudu em chesam? XPath statement rasnam. Very good question. Ippudu XPath statement rasnam. Ippudu CD2 prize ante second tag vachesindi. CD3 prize ante third tag vachesindi. Ippudu na programming lo aithe, I write some logic like this. అవి మన జనరల్ రిక్వైర్మెంట్స్ అవి నేను ఇక్కడ రాయలే ఇక్కడ ఉందా ఇక్కడ ఫర్ ఐ ఈజ్ ఈక్వల్ టు 0 ఐ లెస్ దాన్ 5 ఐ ప్లస్ ప్లస్ కర్లీ బ్రేసెస్ కింద ప్రింట్ టెక్స్ట్ ఐ అనగానే 5 సార్లు ప్రింట్ అయిపోయింది అర్థమైందా ఇప్పుడు మనం దీనికి వచ్చామనుకోండి దీనికి వచ్చామంటే ఇక్కడ 2 బదులు నేనేం చేస్తాను ఐ అని రాస్తా ఇనిషియేట్ చేస్తా 0 నుంచి అర్థమైంది సార్ సో ఫస్ట్కి వచ్చింది ఎక్స్ట్రాక్ట్ అయింది మళ్ళా లూప్ ఫస్ట్కి వెళ్తే మన కౌంటర్ లాగా కౌంటర్ ఈజ్ నథింగ్ బట్ దట్ ఫర్ లూపే ఏంది అదే అంటే లూప్ కంప్లీట్ అవ్వగానే ఒక ఇంక్రిమెంట్ అవుతుంది సో ఇక్కడ మన ఆటోమేషన్ ఎనీవేర్ మిమ్మల్ని కోడింగ్ ఇంట్రెస్ట్ లేదు దే డోంట్ వాంట్ యూ టు కోడ్ అందుకే ద అప్లికేషన్ ఈస్ విజార్డ్ డ్రివెన్ సో ఇఫ్ యూ క్లోజ్లీ అబ్జర్వ్ దిస్ ఇట్ ఈస్ దేర్ ఇన్ ఎవ్రీ ప్రోగ్రామింగ్ లాంగ్వేజ్ సిలో ఉంది జావాలో ఉంది వీబీలో ఉంది అన్నిట్లో ఉన్నాయి సో ఇక్కడ ఐని ఇనిషియలైజ్ చేస్తారు ఐకి ఒక లిమిట్ ఇస్తున్నారు ఐని ప్రాసెస్ అయిపోయినాక ఒక ఇంక్రిమెంట్ వర్డ్ 3 యాక్టివిటీస్ మీ కౌంటర్ వేరియబుల్ కూడా చేసేది అదే సో దాట్స్ హౌ ఇట్ ఈస్ సో ఆటోమేషన్ ఎనీవేర్ లో యూ డూ లైక్ దిస్ యూజింగ్ యాక్షన్స్ ప్రోగ్రామింగ్ వరల్డ్ లో యూ రైట్ కోడ్ సో దాట్స్ హౌ ఇట్ ఈస్ ఇస్ ఇట్ క్లియర్ శ్రీధర్ సో దాట్స్ హౌ ఇట్ ఈస్ సో వీ హ్యావ్ ద స్కిల్ నౌ టు యాక్చువల్లీ టాక్ టు ద ఎక్స్ఎంఎల్
సో నౌ లెట్స్ సీ దెమ్ ఇన్ యాక్షన్ ఇన్ ఆటోమేషన్ ఇన్ ఇయర్. ఇక్కడ ఇక్కడ వరకు ఏమైనా క్లారిటీ కావాలంటే చెప్పండి, మళ్ళీ ఒకసారి ఎక్స్ప్లెయిన్ చేస్తా ఫర్ దోస్ హు ఆర్ న్యూ. మళ్ళీ ఒకసారి ఎక్స్ప్లెయిన్ చేయాలా? దీంట్లో ఈ డాక్యుమెంట్ ఇట్లా మనకి బయట నుంచి డేటా వస్తుంది. మీ కంపెనీలో లేటస్ట్ మల్టిపుల్, మీ దాంట్లో ఏంటి ఇన్ఫర్మాటికా వాడుతున్నారు, ఎస్ఏపి వాడుతున్నారు, మెయిన్ ఫ్రేమ్ సిస్టమ్స్ ఉన్నాయి, ఈ 120 సంవత్సరాల కంపెనీ కదా. ఇప్పుడు అన్నిట్లో డేటా ఉంది. మిమ్మల్ని ఇంటిగ్రేట్ చెప్పండి. అర్థమవుతుందా సార్? ఇప్పుడు ఎప్పుడో వెనకట స్టార్ట్ చేసిండు కంపెనీ, వెనకట స్టార్ట్ చేసినప్పుడు అప్పుడు మెయిన్ ఫ్రేమ్ ఉండే ఆ జమానాలో. మెయిన్ ఫ్రేమ్ తోటి ఆటోమేట్ చేసుకుని బిజినెస్ సెట్ చేసుకున్నారు, బాగానే ఉంది. కొత్త కొత్తగా వస్తున్నాయి సాఫ్ట్వేర్లు, ఎస్ఏపి అని, ఇన్ఫర్మాటికా అని, మన రిక్వైర్మెంట్ బట్టి మనం ఆటోమేట్ చేసుకుంటున్నాం కొత్త కొత్తవి. అట్లా అని చెప్పి సడన్ గా పాత సిస్టమ్ బంద్ చేస్తే ఉన్న బిజినెస్ ఆగిపోతుంది కదా. లెగసీ సిస్టమ్స్ ని ఆపేసినామంటే మరి ఉన్న బిజినెస్ డిపెండెన్సీ ఉన్నది మన కాడ. వై ఆర్ పీపుల్ స్టిల్ యూజింగ్ మెయిన్ ఫ్రేమ్స్? వై డూ వి కాల్ దెమ్ యాజ్ మెయిన్ ఫ్రేమ్స్ సపోర్ట్ ప్రాజెక్ట్స్? ఎస్ ఆర్ నో శ్రీధర్? సో దాట్ మీన్స్ అవర్ డిపెండెన్సీ, బిజినెస్ డిపెండెన్సీ ఈస్ దేర్ ఆన్ సాఫ్ట్వేర్ అప్లికేషన్స్ విచ్ ఆర్ రన్నింగ్ ఫ్రమ్ రైట్ ఫ్రమ్ ద బిగినింగ్. వీ స్టిల్ హ్యావ్ ఏఎస్పీ డాట్ నెట్ అప్లికేషన్స్, ఏఎస్పీ అప్లికేషన్స్, బీబీ మీద అప్లికేషన్స్ ఇంకా రన్ అవుతుంది కంపెనీస్ లా. యాక్సెంచర్ లో చూస్తే బిఎండబ్ల్యూ ఇస్ కంప్లీట్లీ ఆన్ మెయిన్ ఫ్రేమ్స్. 2001లో ఇంప్లిమెంట్ చేశారు, ఎంటైర్ దర్ బిల్లింగ్ అండ్ సెటిల్మెంట్ ఇస్ డన్ ఇన్ మెయిన్ ఫ్రేమ్స్. సిన్స్ 17 ఇయర్స్ ఇట్ ఈస్ రన్నింగ్. అయితే యూస్ కేసెస్ ఆర్ దే, మీది కూడా అంతే. సో యూఆర్ బట్ యూ యాజ్ ఎ ఆటోమేషన్ ఇంజనీర్ షుడ్ బి రెడీ టు గ్రాబ్ డేటా ఫ్రమ్ ఎనీ ఇన్కమింగ్ సోర్స్. మెయిన్ ఫ్రేమ్ మైట్ టాక్ టు యూ, ఎస్ఏపి అప్లికేషన్ మైట్ టాక్ టు యూ, ఎనీథింగ్. సో ఇంటిగ్రేటింగ్ డేటా బిట్వీన్ దీస్ మల్టిపుల్ ప్లాట్ఫామ్స్ వీ నీడ్ అ కామన్ ఫార్మాట్. ఆ కామన్ ఫార్మాటే ఎక్స్ఎంఎల్. డేటాని ఇట్లన్నా పంపించు, లేకపోతే డేటాని రోహిణి నేను క్లాస్లో ఉన్నాను. ఓకే, యూ గెటింగ్ ఇట్? లేకపోతే ఇప్పుడు ఇప్పుడు ఏమైందంటే, సరే స్టాండర్డ్ స్టార్ట్ చేశారు కానీ రాన్ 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 ఏమైందంటే చిన్న పనులకు కూడా ఇట్లాంటివి రాయాల్సి వస్తుంది. సో లాంగ్వేజ్ ఫ్రెండ్లీగా ఉండే ఏదన్నా డేటా ట్రాన్స్పోర్ట్ మెకానిజం ఉంటుందో చూసి జేసన్ అని రెడీ చేశారు, జావాస్క్రిప్ట్ ఆబ్జెక్ట్ నోటేషన్. సో ఇప్పుడు ఎక్స్పాత్ ఎట్లయితే ఇక్కడ చేస్తున్నామో అక్కడ కూడా మనం యూ షుడ్ బి ఏబుల్ టు ఇటరేట్. అక్కడ అడ్వాంటేజ్ చెప్తాను, అక్కడ కొంచెం మెథడాలజీ డిఫరెంట్. ఇక్కడ ఎక్స్ఎంఎల్ వరకు అయితే ఎక్స్ఎంఎల్ని చదవడానికి ఎక్స్పాత్ కావాలి. సో ఎక్స్పాత్ అంటే ఏం లేదు, ఇప్పుడు ఫస్ట్ ఈ వాల్యూ ఉంది కదా కేటలాగ్, కేటలాగ్ నుంచి జర్నీ స్టార్ట్ అయింది. జర్నీ స్టార్ట్ అయిందంటే ఫస్ట్ బ్యాక్ స్లాష్ కొట్టానంటే క్యాటలాగ్ దగ్గర పోయి నిల్చున్నట్టు కర్సర్. నెక్స్ట్ క్యాటలాగ్ ని మళ్ళీ ఒకసారి బ్యాక్ స్లాష్ కొట్టానంటే బుక్ కింద, దాని కింద నోడ్కి వచ్చి నిల్చున్నట్టు సిడి. మళ్ళీ కొట్టానంటే ఇప్పుడు ఇంకా నేను చెప్పాలా అది ప్రైజా, టైటిలా, కంట్రీయా, ఇంతే సింపుల్. కొన్ని కొన్ని సార్లు ఇట్లా కూడా రాస్తారు, ఇది రాయరు. సింపుల్ డబుల్ బ్యాక్ స్లాష్ సిడి అంటాడు, అంటే దానికి అర్థమైపోయింది అని. ఎందుకు బ్యాక్ స్లాష్ బ్యాక్ స్లాష్ అంటే ఇంకో లెవెల్ కింద పోయినావు అని. సిడి సపోజ్ నా రిక్వైర్మెంట్ ఇట్లుంది అనుకోండి, అంటే ఈ ఆర్టిస్ట్కి వచ్చి మళ్ళా ఇంకో చైల్డ్ నోడ్ ఉందనుకోండి దాంట్లో ఇట్లా. నేను జస్ట్ ఎగ్జాంపుల్ చెప్తున్నా మీకు. ఆర్టిస్ట్లో నేను ఊరికే రాస్తా ఏదో జెండర్ అని, అంటే ఇట్లా ట్యాగ్ ఓపెన్, ఇప్పుడు సీ ద కాన్స్ట్రక్ట్.
చైల్డ్కి డిసెండెంట్కి మళ్ళా చైల్డ్ వచ్చింది ఇక్కడ, అర్థమవుతుందండి. ఈ ఆర్టిస్ట్ ట్యాగ్ ఇక్కడ ఓపెన్ అయింది, పైన అయితే ఇన్నే క్లోజ్ అయిపోయింది. కానీ ఆర్టిస్ట్ ట్యాగ్లో మళ్ళా రెండు ట్యాగ్లు ఉన్నాయి, ఏంటి జెండా. నౌ ఐఎమ్ టెలింగ్ అడిషనల్ ఇన్ఫర్మేషన్ నా అబౌట్ ఆర్టిస్ట్, వెదర్ ఈజ్ మేల్ ఆర్ ఫీమేల్ అండ్ బై ఇంక్లూడింగ్ జెండర్. సో అని ఎందుకు ఎందుకు ఆర్టిన్ ఫస్ట్ టూల్స్ లేవు. ఇప్పుడు నేను టైటిల్ గురించి ఎక్స్ట్రా ఇన్ఫర్మేషన్ చెప్పాలనుకున్నా ఆర్టిస్ట్ గురించి, నాకు ఒక్క ఒక్క సెంటెన్స్లో సెట్ కావట్లేదు. దానికి ఏజ్ ఉంది, సారీ జెండర్ ఉంది, నేమ్ ఉంది, రెండు ఉంది. ఇప్పుడు నేను దాంట్లో ఎట్లా ఇరికెళ్ళాన్ని, ఎట్లా ఎట్లా సెట్ చేయాలి దాంట్లో. దానికి ఏం చేసిన, ఆర్టిస్ట్ ట్యాగ్ క్లోజ్ చేసే ముందు రెండు అడిషనల్ ట్యాగ్స్ పెట్టినా, జెండర్ నేమ్. దీని లోపల కూడా మళ్ళీ రాయొచ్చు, దాని లోపల కూడా మళ్ళీ ఇన్ఫర్మేషన్ రాయొచ్చు. అంటే ఆ ట్రీ స్ట్రక్చర్ పోతూనే ఉంటుంది కిందకి. మనకి ఏడిపోతే ఏముంది, కౌంట్ చేసుకోవాలి, ఇది నెంబర్ 1, నెంబర్ 2, నెంబర్ 3, నెంబర్ 4. ఓకే, నెంబర్ 1 క్యాటలాగ్, నెంబర్ 2 సిడి, నెంబర్ 3 వచ్చేస్తే సిడి కాదు, సిడి లోపల ఆర్టిస్ట్, దీన్ని ఆర్టిస్ట్ అంట. కన్ఫ్యూజ్ కావద్దు, కన్ఫ్యూజన్ ఉందా? క్యాటలాగ్, సిడి, ఆర్టిస్ట్, ఉస్కే అందర్ జెండా. ఆడికి వెళ్ళిపోయాను, క్లియర్. సో బ్యాక్ స్లాష్ బ్యాక్ స్లాష్ తోటి మనం ట్రావర్స్ చేస్తున్నాం అన్నట్టు. ఇండెక్సింగ్ కూడా అర్థమై ఉంటుంది. సో దట్స్ హౌ ఇట్ ఈస్, దట్స్ హౌ వి ట్రావర్స్ ద ఎక్స్ఎంఎల్ డాక్యుమెంట్. సమ్ టైమ్స్ ఇక్కడ పైన చూడండి, ఇది గుర్తుపెట్టుకోండి, ఏ ప్రోగ్రామింగ్ కాన్సెప్ట్ అయినా ఇట్లా రెండు క్వశ్చన్ మార్క్లో స్టార్ట్ అయ్యి, పిహెచ్పి అయితే పిహెచ్పి క్వశ్చన్ మార్క్, పిహెచ్పి క్లోజ్ ట్యాగ్, మళ్ళీ కింద ఎక్కడో క్వశ్చన్ మార్క్, పిహెచ్పి క్లోజ్ ట్యాగ్. రన్ టైంలో ఆ సర్వరు ఆ రెండు ట్యాగ్స్ని ఇగ్నోర్ చేస్తుంది, అది సర్వర్కి చెప్పడానికి అన్నట్టు ఇది పిహెచ్పి అని. ఇది ఎవరైతే ఎక్స్ఎంఎల్ కన్స్యూమ్ చేస్తారో వాళ్ళకి చెప్పడానికి అన్నట్టు ఇది ఎక్స్ఎంఎల్ వర్షన్ 1.0 అని. సో ఈ పర్టికులర్ స్టేట్మెంట్ని ఇగ్నోర్ చేస్తుంది అన్నట్టు వైల్ పార్సింగ్, ఎందుకంటే అవసరం లేదు, నేను డేటా అయ్యేది ఇది. ఓకే, సో అన్ని రకాలుగా మీరు అర్థం చేసుకోవాలి. ఎక్స్ఎంఎల్ డాక్యుమెంట్ విల్ నాట్ బి దిస్ సింపుల్ ఆల్వేస్, విల్ నాట్ బి దిస్ సింపుల్ ఆల్వేస్. బెస్ట్ ఎగ్జాంపుల్ ఈజ్ అవర్ సోప్ సర్వీస్ ఇట్ సెల్ఫ్, ఇట్ ఈస్ అ కాంప్లెక్స్ డాక్యుమెంట్. లెట్స్ ట్రై టు సీ దాట్. క్యాల్కులేటర్ వెబ్ సర్వీస్, ఇది చిన్న వెబ్ సర్వీస్, దీంట్లో యాడ్ అని కొట్టాను. ఇక్కడ చూడండి, ఇది కూడా ఎక్స్ఎంఎల్ డాక్యుమెంటే, కానీ ఇది సోప్ స్టాండర్డ్. సోప్ స్టాండర్డ్ ఉండాలి అంటే సోప్కి ఇక్కడ చూస్తే మీకు యూ హ్యావ్ సోప్ ఆన్వలప్, రైట్? ఇట్స్ స్టార్టింగ్ ఇట్స్ జర్నీ కాల్డ్ సోప్ ఆన్వలప్ హియర్. ఇట్ ఈస్ డిక్లేరింగ్ ద టైప్ ఆఫ్ డాక్యుమెంట్ అండ్ టైప్ ఆఫ్ ఎన్కోడింగ్ హియర్. గైస్ దిస్ ఇస్ వెరీ వెరీ ఇంపార్టెంట్ అండ్ వెరీ వెరీ క్రిటికల్ క్రూషియల్. ఈ లాంగ్వేజ్ జార్గను అర్థం కాకపోతే మనం ఆటోమేషన్లు ఏం చేస్తాం, దాన్ని ఎట్లా రెఫరెన్స్ చేస్తాం, ఎలా పిలుస్తారు? ఓకే, ఇట్స్ బేసిక్. ఎక్సెల్ అంటే మీకు వచ్చు కాబట్టి చెప్పాల్సిన అవసరం లేదు. దాంతో ఈ హెడర్స్ అంటారు వీటిని. ఎక్స్ఎంఎల్ డాక్యుమెంట్ స్టార్ట్ అయ్యే ముందు వీఆర్ రైటింగ్ సమ్ హెడర్స్. ఇక్కడ చూసారా, పోస్ట్ అని చెప్పి బ్యాక్ స్లాష్ క్యాలిక్యులేటర్ డాట్ ఏఎస్ఎంఎక్స్ హెచ్టిటిపి 1.1 అన్నాడు. అంటే ఈ డాక్యుమెంట్ ఈస్ ఫాలోయింగ్ సోప్ ప్రోటోకాల్ 1.1 అని ఈ హెడర్ చదివితే తెలుస్తుంది. పోస్ట్ నేమ్ ఏంటి, ఓకే, కంటెంట్ టైప్ ఏంటి, టెక్స్టా ఎక్స్ఎంఎల్ఆ, ఈ ఇన్ఫర్మేషన్తో పాటు ఎక్స్ఎంఎల్ పంపిస్తున్నాడు అన్నట్టు, అప్పుడు దాన్ని సోప్ అంటాం. సో ఇది స్టాండర్డ్, క్లియర్? నౌ క్లోజ్లీ అబ్జర్వ్ ద నోడ్స్ ఎట్లా ఉన్నాయి, నోడ్స్ ఎట్లా ఉన్నాయి. దీంట్లో ఒక రెండు నోడ్స్ చెప్పండి ఎవరైనా, రెండు నోట్స్ పేర్లు చెప్పండి సార్. ఇంటి ఇంటి ఎందుకు సోప్ అన్వలప్ నోడ్ కదా, ఏం మనకు అనవసరం. ఈ రెండు ట్యాగ్స్ మధ్యలో ఏముంటే అది నోడే, ఓపెన్ అవ్వాలా క్లోజ్ అవ్వాలి.
ఏదైతే ఓపెన్ చేస్తున్నారో దాన్ని క్లోజ్ చేయాలి మీరు. ఆ నోడ్ని క్లోజ్ చేయాలి. క్లోజింగ్ అంటే బ్యాక్ స్లాష్. ఇది ఎక్స్ఎంఎల్ గురించి. కానీ ఇక్కడ ఒక్కటి అబ్జర్వ్ చేయండి, ఇప్పుడు ఇక్కడ సోప్ ఆన్లో పన్న తర్వాత మళ్ళీ ఏదో రాసిండు వీడు, ఎక్స్ఎంఎల్ ఎన్ఎస్ ఈజ్ ఈక్వల్ టు HTTP కోలన్ మళ్ళీ రాసిండు, మళ్ళీ ఇంకేదో రాసిండు. ఇక్కడ చూస్తురా, వీటిని అట్రిబ్యూట్స్ అంటారు. వి కాల్ దమ్ యాజ్ అట్రిబ్యూట్స్. వాట్ ఆర్ అట్రిబ్యూట్స్? అట్రిబ్యూట్స్ విల్ ఎక్స్ప్లెయిన్ మోర్ అబౌట్ దట్ ట్యాగ్. ప్లీజ్ అండర్స్టాండ్. సో సోప్ ఆన్వలప్ గురించి, సోప్ ఆన్వలప్ గురించి దీస్ అట్రిబ్యూట్స్ ఆర్ ఎక్స్ప్లెయినింగ్ మోర్. అడిషనల్ ఇన్ఫర్మేషన్ అబౌట్ ద ట్యాగ్ ఈస్ గివెన్ యాజ్ అట్రిబ్యూట్. ఏ మురళి, అర్థమైందా? సో దిస్ ఈస్ హౌ ద కాంప్లెక్స్ డేటా విల్ లుక్ లైక్. సి హియర్ యూ హ్యావ్ ఎ ట్యాగ్ కాల్డ్ యాడ్, అండ్ యాడ్ కి మళ్ళా ఎక్స్ఎంఎల్ నేమ్ స్పేస్ http://temp.uri.org అన్నాడు. అంటే ఈ ఎక్స్ఎంఎల్ నేమ్ స్పేస్ ఈజ్ ద అట్రిబ్యూట్ ఆఫ్ యాడ్. ఆర్ యూ గెటింగ్ ఇట్? యా. సో వీ మైట్ హ్యావ్ టు టాక్ టు ద పర్టిక్యులర్ అట్రిబ్యూట్ ఆల్సో. డోంట్ గెట్ కన్ఫ్యూజ్. ఐ షో యూ అ సింపుల్ వర్షన్ ఆఫ్ దిస్ ఎగ్జాంపుల్. సో యూ కెన్ గో టు W3 స్కూల్స్. దిస్ అ వెరీ గుడ్ రెఫరెన్స్. సింపుల్ లేమాన్ సెన్స్ లో సబ్జెక్ట్ నేర్చుకోవాలంటే W3 స్కూల్సే, కాంప్లెక్సిటీ లేకుండా. లెట్ మీ సీ ఇఫ్ ఐ హ్యావ్ అట్రిబ్యూట్స్. ఇక్కడ చూడండి, ఇంతకుముందు చెప్పిన ఎగ్జాంపుల్ చూసారా, మనం యాడ్ చేసాము. ఇక్కడ బ్రేక్ఫాస్ట్ మెనూ నుంచి డిస్క్రిప్షన్కి వచ్చిండు, మళ్ళీ డిస్క్రిప్షన్లో ఇంకా ట్యాగ్ ఓపెన్ చేయలేదు, కాకపోతే ట్యాగ్ ఓపెన్ చేయొచ్చు అనే ఆప్షన్ పెట్టాడు. యూ కెన్ రైట్ ఇట్ ఇన్ 1 లైన్ ఆర్ యూ కెన్ రైట్ ఇట్ ఇన్ 2 లైన్స్. సో యువర్ ఎక్స్ఎంఎల్ డాక్యుమెంట్ విల్ అండర్స్టాండ్ ట్యాగ్ ఓపెన్ అయ్యి క్లోజ్ అయింది అంతే. ఐల్ సీ సమ్ సింపుల్ ఎగ్జాంపుల్. ఎక్కడ ఇవ్వలే, ఇవి తీసుకొని మీరు ప్రాక్టీస్ చేయాలా? యూ కెన్ ఆల్సో టేక్ దిస్ యాజ్ రెఫరెన్స్, లెర్న్ ఎక్స్ పాత్. అన్ని సింగిల్ పేజ్ ట్యూటోరియల్స్, ఇవన్నీ పనిచేసేటప్పుడు ఈ పక్కన పెట్టుకొని చూసుకోవచ్చు. అట్లీస్ట్ ఇక్కడ ఉన్నాయని తెలియాలి. సో ఇట్లా ఉన్నది, అరే ఇక్కడ రాసిన చూడండి స్ట్రక్చర్, ఫస్ట్ నేమ్, బుక్స్ లోపల బుక్, బుక్ లోపల టైటిల్, టైటిల్ లోపల బుక్ కింద ఆథర్, ఆథర్ కింద మళ్ళీ 2, అంటే బ్యాక్ స్లాష్ బ్యాక్ స్లాష్ బ్యాక్ స్లాష్ ఫస్ట్ నేమ్. దట్స్ హౌ యూ ట్రావెల్స్. గో టు సింటాక్స్ హియర్. యూ కెన్ స్పెండ్ సమ్, ఇదే ఎక్స్పాత్ ఇంట్రడక్షన్, ఎక్స్పాత్ నోట్స్, ఎక్స్పాత్ సింటాక్స్. ఇక్కడ చూడండి, ఇప్పుడు టైటిల్ అనే ట్యాగ్ ఉంది నోడ్. ఇటు టైటిల్ అనే నోడ్కి ల్యాంగ్ అనే అట్రిబ్యూట్ ఉంది, ఉందా అండి? ల్యాంగ్ అంటే ఏం చెప్తుంది? ఈఎన్ అంటే ఇంగ్లీష్ అని, అంటే టైటిల్ ఇంగ్లీష్ అని చెప్తుంది అన్నట్టు. అడిషనల్ ఇన్ఫర్మేషన్ అబౌట్ ద ట్యాగ్. ఇక ఎక్స్పాత్ గురించి అంటే ఇంతే అండి మనకు తెలియాల్సింది. ఇప్పుడు చూడండి, ఈ పర్టికులర్ నోడ్ని ఎట్లా పిలుస్తామని, ఈ పర్టికులర్ నోడ్లో ఈ పర్టికులర్ అట్రిబ్యూట్ని ఎట్లా పిలుస్తామని. ఇక్కడ టైటిల్ దాకా అయితే రాగలుగుతారు కదా. టైటిల్ దాకా వచ్చిన తర్వాత యూ జస్ట్ సే బ్యాక్ స్లాష్ ఎట్ ద రేట్ అట్రిబ్యూట్ నేమ్. అప్పుడు నాకు ఈఎన్ అనేది వస్తుంది. సో ఇప్పుడు ఎక్స్ఎంఎల్ ఏదైనా ఎక్కడైనా రిఫరెన్స్ చేయగలరా? ఈజీ సార్, ఇస్ ఇట్ ఇన్ మ్యాచ్? సో దట్స్ హౌ ఇట్ ఈస్. ఐ విల్ షో యూ. యా. సో దిస్ ఈజ్ హౌ యూ హ్యావ్ టు ఎక్స్ప్రెస్ యువర్ అట్రిబ్యూట్ టైటిల్. సో ఇదొక్కటి పెట్టుకోండి పక్కన, ఎక్స్ఎంఎల్ చదివేటప్పుడు రెఫరెన్స్ ఇది పెట్టుకోండి. ఇది ఎక్స్పాత్ సింటాక్స్ W3 స్కూల్స్ అని కొడితే బుక్ మార్క్ చేసేసుకోండి, బెటర్. ఎప్పటికి అవసరం ఉంటుంది ఇది, ఎప్పటికీ మనకి ఇది అవసరం ఉంటుంది రెగ్యులర్గా. ఇప్పుడు బ్యాక్ స్లాష్ డబుల్ స్లాష్ ఇవన్నీ అయితే క్లియర్ కదా. సో దిస్ ఈస్ ద బ్యాక్గ్రౌండ్ అబౌట్ ఎన్ ఎక్స్ఎంఎల్ డాక్యుమెంట్. ఇప్పుడు వచ్చిన ఎక్స్ఎంఎల్ని
ఆటోమేషన్ ఎనీవేర్ లో ఎట్లా దాన్ని ఎట్లా ఇంటరాక్ట్ అవ్వాలి దాంతో అది చూద్దాం. కమ్ సెట్. సో ప్లీజ్ రెఫర్ దిస్. Guys, if you have not followed, please ask without any hesitation. Subject రావడం ఇంపార్టెంట్. ఎనీ క్వశ్చన్ ఆన్లైన్ గైస్? ఏమన్నా ఇబ్బంది ఉందా? Can you please explain again, sir? What was that? Anusha, is it fine now? Yeah, sir. Yeah. Thank you. Anusha, can you hear me? Yeah, sir. I can hear you. Hello? We cannot move forward without you having this skill. So please spend time on this. Okay. So let's see how we talk with XML in automation anywhere. అంటే మనకి ఏంటి బండ గుర్తు. XML అంటే XML రిలేటెడ్ కమాండ్ నే ఉంటది కదా. సో అది ఎత్తుకోవాలి ఫస్ట్. ఎక్స్క్యూజ్ మీ విత్ మై లాంగ్వేజ్. So I will call it as a session. Session ante I'm talking with particular type of document. I will name it as my sample. You can give any name. Okay. So first we need to create an XML. మీకు ఏమైనా డౌట్స్ ఉంటే అడగండి, మళ్ళీ మీరు ఆడిపోయినా ఇబ్బంది అవుతుంది. క్లియరే కదా? సో ఒక XML డాక్యుమెంట్ క్రియేట్ చేసుకున్నాం మనం. డెస్క్టాప్ పైన ఉంది శాంపుల్ XML అని. ఇప్పుడు మనం నేర్చుకున్న ఎక్స్పర్ట్ స్కిల్స్ ఇక్కడ అప్లై చేయాలి. అంటే యూ షుడ్ బి ఏబుల్ టు రిట్రీవ్ నోడ్, రిట్రీవ్ మల్టిపుల్ నోడ్స్, లూప్ చేయాలి. అది నేర్చుకున్న తర్వాత ఇక్కడి నుంచి డేటాని మనం ఎక్సెల్ చేయాలి, డేటాబేస్ చేయాలి. ఈ ఉన్న డాక్యుమెంట్ లో ఏదైనా నోడ్ మిస్ అయితే దీన్ని అప్డేట్ చేయాలి. టూ వే బిజినెస్. ఇటు నుంచి అటు మాట్లాడాలి, అటు నుంచి ఇటు మాట్లాడాలి. సో సీ హౌ వి డూ ఇట్. కెన్ ఐ గెట్ ఎస్టర్డే క్లాస్ వీడియో? ఎస్. సో ఐ స్టార్ట్ ద XML సెషన్ అండ్ నేమ్ ద సెషన్. If you are working with only one document, you can make it as a default session, nothing wrong in it. But it's good practice that you give a session name when you are working with the application. So I will just say first XML. And whenever you are using naming sessions or variables, make sure those names are not used which are already existing in the automation anywhere. Don't use these command names. You cannot put web recorder as your session name. You cannot put variable operation as session name. It is a keyword which is already used in automation anywhere kabatti. Arthamaindandi? Yeah. So you can select the data source from file. File ante em ledu, adi browse chesi akkada undani cheppadu. Sample. So I'm just saying that it is called sample.
So go back to the command. So I have started an XML session. XML session ante, it is now knowing that I'm using this session name and I'm targeting this particular file path, and my XML is living there. Or in the last use case, what we did, we spoke to a SOAP service and inch vachindi kada variable. Our result ni hello, I'm in class, I'll call you back. So our result ni, you can store it to a variable. Emana confusion unda dantlo? REST service ni oka variable lo store chesukochu. Adi list type avochu, value type avochu, array type avochu. Oka chinna question adugutanu ippudu. ఇప్పుడు ఇట్లాంటి డేటా ఉందనుకోండి, అది ఏ టైప్ ఆఫ్ వేరియబుల్లో సేవ్ చేయాలి మీరు చెప్పాలి. ఇట్లాంటి డేటాని ఏ టైప్ ఆఫ్ వేరియబుల్లో సేవ్ చేయాలి, ఈ డేటాని ఏ టైప్ ఆఫ్ వేరియబుల్లో సేవ్ చేయాలి? పర్ఫెక్ట్, ఇట్ ఈస్ అరే. సో దానికి స్కెలిటన్ తయారు చేసుకోవాలి ఇక్కడ ఫస్ట్. అర్థమవుతుందా అండి? దానికి స్కెలిటన్ తయారు చేసుకోవాలి అంటే వీడికొచ్చి అదైతే దొరకదు కదా మనకి సిస్టమ్ వేరియబుల్లో. స్టార్ట్ క్రియేటింగ్ ఎన్ అరే. ఎక్స్ఎంఎల్ అరే అని పెట్టుకున్నాం పేరు. ఓకే, దాంట్లో ఎన్ని రోస్ ఉన్నాయి, ఎన్ని కాలమ్స్ ఉన్నాయి చెప్పాలా? అది ఎట్లా చెప్తాం? ఎక్స్ఎంఎల్ ని చూసి చెప్తాం. టైటిల్, ఆర్టిస్ట్, కంట్రీ, కంపెనీ నేమ్, ప్రైజ్, ఇయర్ ఆరా? ఆరు ఉన్నాయి. సో దానికి ఇట్లా చెప్పాలా? అది ఎన్నైనా డైనమిక్ యాడ్ చేయొచ్చు. ఓకే, సో ఇక్కడ ఫస్ట్ రికార్డ్, ఇక్కడ సెకండ్ రికార్డ్. ఎక్స్ఎంఎల్ నుంచి వచ్చింది పోయి ఇక్కడ కూర్చోవాలన్నట్టు చేస్తాం అది కూడా మనం. క్లియరా? అంటే ఎప్పుడు ఏ అరే వాడతాం అనేది అది స్ట్రైక్ కావాలి మీకు. ఓకే, సో కమ్ టు దిస్ నౌ. ఐ హావ్ ఎక్స్ప్లెయిన్ వాట్ ఇస్ స్టార్ట్ ఎక్స్ఎంఎల్ సెషన్. అంటే నా ఎక్స్ఎంఎల్ ఇక్కడ ఉందని నేను చెప్పేసిన ఇది ఫస్ట్ కమాండ్. సెకండ్ కమాండ్ ఏంటి? ఐ వాంట్ టు గెట్ ద నోడ్. నోడ్ అంటే ఏంటి? దీంట్లో రెండు నోడ్ల పేర్లు చెప్పండి. సిడి అంటే నోడే, టైటిల్ అంటే నోడే, కంట్రీ అంటే నోడే, ట్యాగ్ ఓపెన్, ట్యాగ్ క్లోజ్ తీసుకోవాలి నోడ్. సారీ, నౌ వాట్ ఈస్ అన్ అట్రిబ్యూట్? ట్యాగ్ ఆప్షనల్ ఎందుకు ఇచ్చి ఉంటాడు అక్కడ? అంతే. ఓకే, ఉందని అన్ని వాడడానికి ఉండదు. గెటింగ్ ఇట్? కాంటెక్స్ట్ అర్థమవుతుందా? బెస్ట్ టూల్ ఈస్ కామన్ సెన్స్ సార్. కామన్ సెన్స్ మించి ఇంకేది లేదు. ఇప్పుడు నాకు ఇప్పుడు మన ఎక్స్ఎంఎల్ ఏదో చెప్పాం కదా. ఇప్పుడు ఎక్స్ఎంఎల్కి ఎక్స్పాత్ రాయాలి. స్టార్ట్ రాసిన ఇంకో కమెంట్ ఇప్పుడు నాకు ఎక్స్పాత్ ఎక్స్ప్రెషన్లో హెల్ప్ చేయండి. నాకు ఇది కావాలి, ఇక్కడ రాసుకోండి. సో ఐ షుడ్ స్టార్ట్ విత్ క్యాటలాగ్. అంతేనా? సిఏటిఏ గుడ్. ట్రై దట్ ఇన్ యువర్ సిస్టమ్స్ ఆల్సో ఇఫ్ యు ఆర్ హ్యావింగ్ ఇట్. సిడి స్లాష్ ప్రైస్. ఓకే, సో దట్ బిల్డ్స్ మై ఎక్స్పాత్ ఎక్స్ప్రెషన్. నో కన్ఫ్యూజన్, రైట్? సో హియర్ గెట్ నోడ్ మళ్ళా బ్రాకెట్లో ఎస్ అన్నాడు. అంటే గెట్ సింగిల్ నోడా, ఆల్ నోడ్స్ అని?
అంటే should I get single node or all nodes, multiple nodes? ప్రస్తుతానికి ఫస్ట్ నోడ్ ఇద్దాం. ఓకే, అండ్ లెట్ మీ సేవ్ ఇట్ టు సమ్ క్లిప్ బోర్డ్. అర్థమవుతుందా అండి? ప్రాసెస్ మొత్తం అంతా సేమే ఉంటుంది. ఆ నుంచి డేటా తీయాలి, మళ్ళీ దానికి నెక్స్ట్ దానికి కనెక్ట్ చేయాలి. అండ్ లెట్స్ ఏ సేవ్ అండ్ లెట్స్ గో టు మెసేజ్ బాక్స్ అండ్ లెట్స్ కాల్ ఇట్ యాజ్ రెస్పాన్స్. యూ కెన్ గివ్ ఎ హెడింగ్ ప్రైస్. ఏది సెలెక్ట్ చేసుకోవాలి? కౌంటరా? ఊకేదే వాడుతుంది. క్లిప్ బోర్డ్. దిస్ ఇస్ సేమ్. ప్రాసెస్ అర్థమవుతుందా? సేవ్ ఇట్, గివ్ సమ్ నేమ్, సో సమ్ ప్రాక్టీస్ అండ్ సో సేవ్. పర్ఫెక్ట్. ఈ వాల్యూ అదేగా, అదే కదా, అంటే ఎక్స్ఎంఎల్ చదివింది అన్నట్టు. ఇప్పుడు అది ఇక్కడికి వచ్చి మీరు ఇంకా ప్రాక్టీస్ చేయాలని మల్టిపుల్. ఇప్పుడు నెక్స్ట్ క్వశ్చన్ ఏంటి మీది? ఒక్కటైతే వచ్చినాం, నెక్స్ట్ ఎట్లా? అంటే కొన్ని అవసరాలను బట్టి నేటివ్గానే ఇచ్చేసిండండి ఫీచర్స్ వాళ్ళు. మీ అవసరం ఇట్లుండొచ్చు అని చెప్పేసి ఒకటన్నా కావాలా లేకపోతే అన్నన్నా కావాలా, బై డిఫాల్ట్ ఇచ్చారు. సో వాళ్ళు ఇచ్చినవి ఎన్ని ఉన్నాయో అన్నీ వాడడం బెటర్ మనం ఫస్ట్. ఎందుకంటే వాళ్ళు కూర్చొని దాంట్లో ఉన్న ఎర్రర్స్ అవన్నీ తీసేసి ఉంటారు కదా. నేను అనేది సేమ్ థింగ్ కెన్ బి పర్ఫార్మ్డ్ ఇన్ మెనీ వేస్. సేమ్ థింగ్ కెన్ బి పర్ఫార్మ్డ్ ఇన్ మెనీ వేస్ బట్ యూ షుడ్ మేక్ ష్యూర్ ద బెస్ట్ ప్రాక్టీస్, ఈజియెస్ట్ వే టు డూ ఇట్. లెస్ నెంబర్ ఆఫ్ యాక్షన్స్లో మీరు వర్క్ కంప్లీట్ చేసేయాల. ఈ ఇష్టం ఉందని రాసుకుంటా పోవద్దు. అది అర్థం చేసుకోండి. సో దిస్ ఇస్ వన్ ఎగ్జాంపుల్ వేర్ ఐ రిట్రీవ్ పర్టిక్యులర్ నోడ్. నౌ ఐ కెన్ ఆల్సో చెక్, ఐ కెన్ ఆల్సో టేక్ హలో ద ఆప్షన్ ఆఫ్ మల్టిపుల్ నోడ్స్ వెరీన్ ఐ కెన్ గెట్ మల్టిపుల్ నోడ్స్ ఇన్ ద సేమ్ ఎక్స్ఎంఎల్ డాక్యుమెంట్ ఇటరేటెడ్ ఓవర్ ఏ ప్రాసెస్. హలో ఫాలోడ్. సో ఇన్ సింగిల్ నోడ్ ఆల్సో వీ డిడ్ డూ దాట్ నో. ఇన్ సింగిల్ నోడ్ టెల్ మీ ఇఫ్ ఐ హ్యావ్ టు రిట్రీవ్, అది ఒకటి చేయలే కదా మనం. థర్డ్ వన్ ప్రైస్ 990 కావాలంటే ఎట్లా? మురళి చెప్పండి, నెక్స్ట్ పార్ట్ ఏముండాలి? అంటే సిడి లోపల మూడు వందల కావాలి. ఇదంటే ఇదెంత? సెకండ్ జీరో నుంచి స్టార్ట్ అవుతుంది. హలో కిరణ్ సార్, మీరు సిస్టమ్స్ మీద ఉంటే ప్రాక్టీస్ చేసుకోండి ఒకసారి. కోడింగ్ నుంచి వచ్చిన వాళ్ళకి ఇది సింపుల్ అనిపిస్తూ ఉంటుంది, కోడింగ్ బ్యాక్గ్రౌండ్ ఉన్న వాళ్ళకి. నాన్ కోడింగ్ వాళ్ళకి కొంచెం కష్టం, కాకపోతే ప్రాక్టీస్ చేయాలి. ఇక్కడ ఎక్కడ కోడ్ రాసింది చెప్పండి మీరు. మొత్తం ఆటోమేషన్ ఇన్ని చేసినాం కదా ఇప్పటి వరకు, డిడ్ వి రైట్ సింగిల్ లైన్ ఆఫ్ కోడ్? వి డిడ్ రైట్. దట్ ఈస్ ద ఇంటెన్షన్ ఆఫ్ ద ప్లాట్ఫామ్ ఆల్సో. నౌ వాట్సన్ ఈస్ మిక్సింగ్ విత్ ఆటోమేషన్ ఎనీవేర్ ఫర్ ద సేమ్ పర్పస్. ఇట్ డిడ్ చూస్ బ్లూ ప్రిజం, ఇట్ చూస్ ఆటోమేషన్ ఎనీవేర్. ద రీజన్ ఈస్ ఎండ్ యూజర్ ఈస్ టోటలీ విజర్ డ్రివెన్. అన్ని నెక్స్ట్ నెక్స్ట్ బటన్లలోనే ఉన్నాయి. ఒక్క నెల కాదు రెండు నెలలకైనా మీకు ఇక్కడ ఉన్న ఆప్షన్స్ అన్ని తెలిసిపోతాయి కదా కమాండ్స్ ఇఫ్ యూ క్లిక్. ఇంకా కొత్తది ఏముంటుంది దీని తర్వాత? ఏదైనా కొత్త రిలీజ్లు వస్తే అది ఉంటుంది. So that's why it is easy. Now you are getting confidence, like now you can talk to an XML. Yeah. So now I will say go to multiple nodes. Multiple nodes lo get each node text value anundu. Ante aa node lopala una value iskara ani. Ardham aitundandi? Or go by the get each node by its XPath expression anundu. గెట్ ఈచ్ నోడ్ స్పెసిఫిక్ అట్రిబ్యూట్ని ఆ నోడ్ లోపల
ఈ నోడ్ ఏదైతే ఉందా ఆ నోడ్ లోపల ఎట్ ద రేట్ ఇంక ల్యాంగ్ అని ఉంది, ఇంతకుముందు బుక్ ఎగ్జాంపుల్ చూసాం కదా, అట్లనే ఇంకా రెండు మూడు ఉండొచ్చు యాట్రిబ్యూట్స్. సో అప్పుడు అది వాడు గెటింగ్ ఇట్. సో లెట్స్ ఆస్క్ ఇట్ టు గో త్రూ దిస్ ఎక్స్పాత్ ఎక్స్ప్రెషన్ ఇట్ సెల్ఫ్ అండ్ ఐటరేట్ ద ప్రాసెస్. ఓకే, ఇప్పుడు ఆటోమేషన్ ఎనీవేర్కి ఏమర్థమైందంటే నేను ఎక్స్ఎంఎల్ క్రియేట్ చేశాను, ఎక్స్ఎంఎల్ లో నేను ప్రైస్ ట్యాగ్ వచ్చేసాను, ప్రైస్ ట్యాగ్ వచ్చేసిన తర్వాత డాలర్ హ్యాస్ లెఫ్ట్. ఓకే, ప్రైస్ ట్యాగ్ వచ్చేసాను. ఇక్కడ మొత్తం జర్నీలో అర్థం చేసుకోండి, మీకు ఇష్టం ఉన్న దగ్గర మీరు వేరియబుల్ సపోర్ట్ యూజ్ చేయొచ్చు. మీకు అడిషనల్ లాజిక్ దొరకట్లేదు సిస్టమ్ లో అంటే యూ కెన్ క్రియేట్ యువర్ లాజిక్ బై క్రియేటింగ్ అడిషనల్ ఎక్స్ప్రెషన్స్. అర్థమవుతుందా సార్? సో నౌ ఐఎమ్ సేయింగ్ గెట్ ద మల్టిపుల్ నోట్స్ అండ్ జస్ట్ సే సేవ్. ఓకే, నౌ వాట్ యూ థింక్ హియర్ ఇస్ హ్యాపెనింగ్? Created an XML session. Now I am speaking to that session. I am interested in price. I have not mentioned how many prices are there here. I have just given an XPath expression. Within length of any CD lo unnai ee document lo manaku teliyadu. Adhi nenu em cheptunanu, automation anywhere lo they have done that dirty job already. Ante aa tags ni edit cheyaram, ఇటరేషన్ అయితే డైరెక్ట్ గా లెంగ్త్ తెచ్చుకోవడం. ఎక్స్ఎంఎల్ ఇది అని చెప్తే ఇమీడియట్ గా చేసేసుకుంటుంది అన్నట్టు, ఓహో దీంట్లో ఇన్ని సిడీస్ ఉన్నాయి. సో అవి దే ఆర్ వెరీ వెరీ ఐ మీన్ యు ఆర్ గెటింగ్ దాట్ యూజింగ్ సిస్టమ్ వేరియబుల్స్. యు సీ దిస్ లూప్, వి హావ్ యూస్డ్ టైమ్స్. టైమ్స్ లోనే ఇప్పుడు మీరు ఎప్పుడు కన్ఫ్యూజ్ కావద్దు. ఇప్పుడు లూప్ కింద మరి కండిషన్ ఉంది, ఈచ్ రో ఇన్ ఎక్స్ఎల్ కి ఎస్క్యూఎల్ ఇవన్నీ ఏంటి అంటే, అవన్నీ ఏంటి అంటే దే ఆర్ ద ఆప్షన్స్ అండర్ లూప్. యూ కెన్ లూప్ ఓవర్ ఎ ఫోల్డర్. ఇప్పుడు ఈ పర్టికులర్ దాంట్లో ఈచ్ నోడ్ ఇన్ ఎక్స్ఎంఎల్ వుడ్ బి అవర్ కాంటెక్స్ట్. ఆర్ యూ ఫాలోయింగ్ ఇట్? ఐ జస్ట్ నీడ్ టు టెల్ దట్ ప్లీజ్ లూప్ ఓవర్ ఈచ్ నోడ్ ఇన్ ఎక్స్ఎంఎల్ ఎక్స్ఎంఎల్ డేటా సెట్ రెఫరింగ్ టు దట్ పర్టికులర్ నోడ్ బై ఎక్స్పర్ట్. Okay, now you understood this, what exactly this means? Chappandi sir. Ippudu I don't want this clipboard variable. I don't need this clipboard variable. Here what I want is, I wanted to use, లేదు ఒకసారి చూసి చెప్పండి ఏది ఏది వాడచ్చు అని ఇక్కడ. యా ఎక్స్ఎంఎల్ లో ఏం వేరియబుల్స్ అవైలబుల్ ఉన్నాయి మీకు? అండర్ లూప్ this is the variable. ఇది ఏం చెప్తుంది? ఇది యూజ్ ఇన్ లూప్ ఫర్ ఈచ్ నోడ్ ఇన్ ఎక్స్ఎంఎల్ రిటర్న్స్ సింగిల్ నోడ్ ఆఫ్ ఫైల్. ఓకే, సో హియర్ వాట్ ఆర్ ద టాస్క్ విచ్ ఆర్ ఓవర్కమింగ్? చెప్పాలి బాస్. ఎంటర్ ద వాల్యూ ఆఫ్ ద నోడ్. నోడ్ ఏంటది? Price. Say okay. I don't need my clipboard. I just need to save. And here in XPath expression, I want multiple nodes kabatti CD kinda unna kavali ani cheptunna. Just say save. I also don't need where was that I used one first session. Any clarification required here? And now I run the loop.
unable to find XML command using session default. End the error, cheppandi. Perfect. Use the same session name what you have given. Refer the same session name what you have given. Unable to find the name, column name, price. Case sensitive. It is coming to that particular node. Let's give it here. Where we have given small letters? Here. No, it is in capsule. No. Enter the value or price. Select the variable. Node name is price itself. No, this is the caption, window caption. No, again there is a mistake. Get each node text value. You are right. Yes. Expression must evaluate to a node set. An error occurred in the line number 2. I don't need to mention because here it is coming one level below. Catalog means CD kochindi. CD means price. You heard this clash. Oh, right. But even then, yeah, I think this is the right way to do. No. Column name price. If I give the column name, node text value, come to catalog, come to CD, come to price. What is that missing? Okay. This is the mistake in the expression itself. Let's watch the variable. Let's debug. Yeah, correct. I have to tell that particular node name and then iterate on it. Correct. I did the mistake. Backslash yogane malli okati teeskuntundi adi correct. So ikkada var clear kada, you can iterate. Loop run aitundi. Ensure that your session names are same. Guarantee chesukovali.
Okay. Bot. Bot talks with, this is the bot which talks with XML. Which use case will I not bot? You missed that class last yesterday. We use workflow designer, I'll show you. See here. Under tools, we have something called workflow designer. You split your task. See, we spoke to REST service, that is one task. It is successful, then you run one more task. So how it is done is, you start the task like this, then run the task, tell which task it is. Yeah, basic SOAP service is my task. I run that task, see it's still running. I select that task and say save, and it will ask what will happen if it is a successful exception. So here I will run, I might run one more task if it is successful. Sorry, if it is unsuccessful. If it is unsuccessful, I will write one more task to run some service, just taking some random task. If it is successful, I will say end. Like this, you build your logic. The final output is C. Is the success event itself, right? Mana flow chart lo, ippudu ee task pass ayithe ikkadiki raavalsina avasaram ledhu. It will directly end the process. So it has taken this route now. Ee task pass ayindante, it will go and end. You can say go and end. Ee route ki raavalsina avasaram ledhu kada appudu. Atla. That's how you build your logic. No. This is only for task bot. This is only an approach for task bot. So approach, you can also put conditioning. A simple service which is, suppose SOAP web service panjayatledu ankonu, internet ledu. So first option enti, internet check cheskodam kada. Ping successful la kada check cheskuntam first. Success ayyindante next go antam. Mamuluga first oka service call kaaledu ante meaning enti? Maybe internet ledemo ani. సో అట్లా బిల్డ్ చేసుకోవాలి లాజిక్ అంట. సో అది ఇస్ ఓన్లీ ఫర్ టాస్క్ బోర్డ్స్. అంటే ఇక్కడ ఉన్న యాక్షన్స్ ఏవైతే ఉన్నాయో, దాని మీద మనం అప్నా వీఆర్ రైటింగ్ అ లాజిక్. సో నౌ సక్సెస్ఫుల్లీ వీ కుడ్ గెట్, వీఆర్ ట్రావెర్సింగ్ త్రూ ఎన్ ఎక్స్ఎంఎల్ డాక్యుమెంట్. సో లైక్ దిస్, ఆఫ్టర్ వీ ట్రావెల్స్ త్రూ ఎన్ ఎక్స్ఎంఎల్ డాక్యుమెంట్, వీ నీడ్ దిస్ డేటా టు బి కాపీడ్ టు ఎన్ ఎక్సెల్ ఫైల్, అప్డేటెడ్ టు ఎ database. Compare two files from XML and database. So all skill set required is, how do we frame XPath, which option we use when. Okay, this expression, XPath expression, and by mistake I have done, what it is doing is, it is giving the XPath expression of the tag. You can see, you would select that option when you want the XPath expression of that particular tag. Clear? Trial version only 20 times. So last of sorry, debug just choose kunnamu. So then we add the respective variable XML data node. Please get confidence on the platform. You might have little hiccups, but there is nothing that which you cannot do under Windows platform. Windows automation process lo edaina automate cheyachu. Okay, XML node name, which is again price. Okay, and now you save and run. అది ఉన్నాక ఇదెందుకు మనకి. ఇది అవసరం లేదు, మెసేజ్ బాక్స్ అనేది అవసరం లేనివి
what we do, disable it or delete it. Commenting is a very important thing. Comment will be ignored by your program, your actions list. Now you can watch the variables here itself. No need of the message box also. Perfect. So that's how it is. Trial version only 20 times. Full version, it will iterate over all the processes. In development, you will not face that. So that's how it is. So any questions you can ask. So today we covered very important topic, XML, XPath. Reference, XPath commands, if you have a problem, please refer your W3 schools. ఈ W3 స్కూల్స్ కంపల్సరీ కావాలి మనకి. యు వర్కింగ్ సమ్వేర్ సార్? విచ్ వన్? పర్చూ సార్. ఓకే నైస్. సో యు ఐ థింక్ యు ఆల్సో స్టార్టెడ్ ప్రాక్టీస్ ఐ గెస్. ఓ సార్ ఏపీఎం. ఓకే you are working on test forms. APM. I know, perfect to APM. Okay. What exactly? Okay. I know. Yeah, Lal, then do tell me, what's your question? Hello. Hello. Am I audible? Hello. Am I audible? Something wrong here. I e particular session alone, I am not able to hear the other audio. Morning session alone, I will put it. No, it's in the same URL again. Net. Lal, then do please make a call. I'll explain it. Okay. Sure. Sure.